유해물질 제로 안심하고 쓸 수 있는 실리콘 용기, 이거 정말 맞는 꿀템이에요. 이 용기 하나가 전자레인지, 오븐, 에어프라이어 요리 다 가능한 맞는 쿠커 역할을 하고 냉장, 냉동, 식세기까지 다 들어가니까 간편하고 실용적이라 매일 쓰시게 되실 거예요. 국 넉넉히 끓여서 소분하고 밥도 소분해뒀다가 스티몰 열고 데우면 갓 한 밥처럼 윤기가 나요. 달걀찜, 콩나물밥도 뚝딱 쉽게 만들고 양배추, 만두, 고구마도 간편하게 찌고 스파게티 소분해두면 데워 먹기도 좋아요. 야외 가지고 나갔다가 접어서 가지고 오니 짐도 줄고 폴딩 구조로 접히니 좁은 공간에 쏙 들어가요. 열탕 소독 가능하니 위생적이죠. 순도 100% 고온에 강한 백금 실리콘 재질로 만들었으니 안심하고 사용하세요.